ฏิบัติธรรมบ่หาตั้งแต่ไปมองอื่นไกลดอก พยายามมองความคิดของเจ้าของนี่ ความคิดกับความรู้สึกของเจ้าของ แต่ว่าคนส่วนมากบ่ทันเนาะ สิบ่ทันความคิดความรู้สึกเจ้าของ ได้ว่าเจ้าของเอาความคิดกับความรู้สึกไปอยู่กับสิ่งอื่นนอกจากเจ้าของเอง ส่วนทั้งเบิดนั่นแหละ ถ้าบ่มีธรรมะของพระพุทธเจ้าแล้ว ย่อมคิดถึงคนผู้นั้น คิดถึงสัตว์นั่น คิดถึงต้นไม้ คิดถึงนา คิดถึงรถ คิดถึงเฮือน จิตใจบ่ได้อยู่กับเจ้าของ พวกเจ้าสังเกตเจ้าของเบิ่งแต่ก่อนนี่ เทียบคืนหลังเบิ่งติ ตั้งแต่บ่ได้ยินได้ฟังธรรมมานี่แม่นบ่ ให้เทียบคืนหลังเบิ่งเด้อ ตั้งแต่ตื่นขึ้นปึ๊บมานี่คิดหาผู้อื่นเลย คิดหาผู้นั้น ผู้นั้น ผู้นี้ ผู้ฮักผู้ซังนั่นแหละ มีสองอย่างนั่นแหละ ถ้าแม่นคิดถึงคนก็คิดหาคนที่รักกับคนที่ซัง สองอย่าง ถ้าคิดถึงผู้นั้นปุ๊บ ถ้าถืกผู้ฮักแน่ก็วาดภาพจินตนาการเรื่องนั้นเรื่องนี้ไปเด้ ถ้าคิดถึงผู้ซังก็สูนไปนำเนาะ มีความรู้สึกแบบอยู่หั่นแหล้ว เป็นจั่งซี้ จริงหรือบ่จริงล่ะพวกเจ้าว่า คิดดีๆ เด้ ฮะ ฟาดปากมันโลดไปหยัง จั่งซั่นแหล้ว จั่งว่าแต่ละคนแต่ละคนนั่นน่ะ ให้มันทันความคิด ถ้ามันทันความคิด มันก็ค่อยหดสั้นเข้าดอก ไอ้สิ่งที่เฮาคิดปรุงแต่งไปเรื่อยๆ ถ้าเฮาทันว่าสิ่งที่เฮากำลังคิดอยู่นี่ ล้วนแล้วแต่เป็นเชื้อแห่งการเกิดเบิดนี่ เนี่ย มันก็สิค่อยหดเข้ามาดอก คิดถึงบุคคลที่รักก็ปรุงแต่งไป หลาน พ่อแม่ คนญาติพี่น้อง คิดถึงคนที่เกลียดก็คิดปรุงแต่งไปในทางอยากทำลาย นี่มีอยู่สองอย่างนั่นแหละ แต่คิดถึงคนก็ดี โอ้ จักสิอยู่จั่งใดน้อ จั่งซั้นจั่งซี้ ก็คิดไปถึงบุคคลที่รัก เป็นห่วงเป็นใยความนั่นความนี่นะ มีเบิดนั่นแหละ แล้วแต่สิปรุงแต่งไปวาดภาพไป คิดถึงคนที่เกลียดบัดนี้ ก็ปรุงแต่งวาดภาพ อยากตี อยากฆ่า อยากทำลาย อยากให้มันฉิบหาย อยากให้มันทุกข์ยาก อยากให้มันลำบาก ล้วนแล้วแต่เป็นเชื้อเกิดทั้งนั้น เพราะว่าในการคิดลักษณะนี้คือความมีตัวตน คิดลักษณะนี้เป็นการสร้างตัวตนขึ้นมาเด้ เพราะว่าหยัง อารมณ์นั่นแหละเป็นตัวตน จักว่า อารมณ์ความพอใจคิดไป มันสิมีภาพพร้อมในจินตนาการนั่น มีภาพ แม่นบ่ล่ะพวกเจ้าว่า เอา แม่นบ่ยายคำใด เป็นภาพจั่งซั้นจั่งซี้มาเด้ แต่คิดถึงคนที่เป็นตาซังก็หังชัดเจนคักภาพอันนี้ ความรู้สึกก็สูน บ่พอใจ คับแค้นใจ ปรุงแต่งไปต่างๆ นานาในทางที่อยากทำลาย อยากทำลายนั่นแหละ อยากแก้แค้น อยากชนะ แม่นเบิด เป็นภาพไปคือกัน เพราะว่าเฮาบ่ได้รู้เด้ตะกี้ เพราะว่าตายในขณะนั้นเด้ ตายในขณะที่เครียด โกรธเคืองเขานั่นน่ะ ไปนรกเด้นั่น หลายคนสิสงสัยว่า เอ้า บุญที่เฮ็ดไว้ สิบ่ซ่อยหยังเลยบ่ มันสิซ่อยจั่งใด พวกเจ้าบ่คิดถึงมัน พวกเจ้าบ่คิดถึงมันเอง เฮ็ดไว้อยู่บักหลายนี่ ทานนั่นทานนี่ก็ไว้เฮ็ดไว้ แต่ว่าบ่ไปคิดถึงมัน ไปหาคิดถึงบาป นั่นน่ะบาป กังวล เร่าร้อน คับแค้นใจ พะวงหน้า พะวงหลัง บ่ลงโต ฮ้อนฮนอยู่จั่งซั้น ในความรู้สึก แต่คิดถึงบุญเด้ซั่น มันก็ยิ้มๆ มันก็ อันนั้นกูก็ได้เฮ็ดไว้ อันนี้กูก็ได้เฮ็ดไว้ ได้เคยไปทานอยู่หั่น ได้เคยไปสร้างโบสถ์สร้างศาลาวิหาร เฮ็ดถนนหนทางนำเพิ่น กุฏิหม่องหั่น กุฏิหม่องนี่ กูก็ได้เฮ็ดไว้เบิดอยู่เว้ยเนี่ย คิดแนวจั่งซี้มันเย็นเด้ล่ะ เห็นบ่ คำว่าเย็นนี่คือใจ ใจมันสบายสบายอยู่ ใจแบบสบาย หึมๆ มีความรู้สึกว่าอิ่มๆ ถ้าตายตอนนั้นก็ไปสวรรค์นั่นตั๊ว มันมีส่ำนี้เด้ มันบ่ได้มีหยังมากมายเด้ในการปฏิบัติธรรม เนี่ย ต่างๆ นานา ในการรู้เห็นนิมิตต่างๆ ที่เป็นไปนั่นน่ะ นั่นเป็นแค่ของแถม เป็นผลพลอยได้ อันเกิดจากความสงบทางการคิด สงบทางการคิด คิดอยู่ในอารมณ์เดียว ความรู้สึกเดียว แล้วมันก็วืบไป มันก็เป็นของมันเอง อันนี้ แต่ว่าฮู้เห็นแล้วก็บ่จำเป็นต้องนำเข้ามา เพื่อสิปรุงแต่งไปต่างๆ นานาในความอาลัยในนิมิต ก็คือว่าถ้าเป็นนิมิตดีจังซี้ ก็ปรุงแต่งไปในทางที่ยกเจ้าของขึ้นมา ยกเจ้าของนั่นก็เป็นอัตตาตัวตนคือเก่าอยู่ นิมิตดีคือนิมิตถูกใจนั่นเอง นิมิตไปว่าเจ้าของแต่งตัวสวยงามจังซั่นจังซี้ มีลูกน้องบริวาร แล้วก็มันสิเป็นอัตตาตัวตนขึ้นมาคือกัน นะ ไปจังซี้ ปานถ้านิมิตร้ายเด้บัดนี้ ก็รำพึงรำพัน กังวลใจคือกันเด้บัดนี้ กังวลใจ โอ้ย ไปเห็นจังซี้ จักว่าสิเกิดอิหยังขึ้นกับเฮาเนาะ ไปอีกเด้ เนี่ย ไปจังซี้ ฉะนั้น ในเรื่องราวจริง ในชีวิตจริง ประสบการณ์จริงของพวกเฮา ที่มันติดเข้ามาในจิตในใจนี่ ในความรู้สึกทั้งเบิดนี่ ถ้าเฮาปรุงแต่งวาดภาพ มันก็เกิดกลายเป็นตัวตนคือเก่านั่นแหละ แม้นในนิมิตคือกันบัดนี้ ถ้าเฮาเอาเข้ามาปรุงแต่ง ว่ามันสิเป็นจริงจังซั่นจังซี้ ก็คือกัน ก็เกิดเป็นตัวตนคือกันเด้ นั่นแหละเพิ่นว่านิมิตนอกหรือในก็ซ่าง นอกก็คือเฮาเห็นในประสบการณ์ชีวิตเฮา ถ้าเฮานำเข้ามาปรุงแต่งในความพอใจกับไม่พอใจนี่ แล้วก็เกิดความรู้สึกนะ พอใจกับไม่พอใจ นั่นคือความรู้สึกว่าพอใจหรือบ่พอใจ เป็นตัวตนคือเก่า บาดนี้นิมิตทางใน มันก็บ่ต่างจากฝันดอก บาดนี้ก็เกิดความพอใจกับบ่พอใจก็เป็นตัวตนอีกคือเก่า ง่ายๆ บ่ได้ยากเลย ในการที่สิจับเงื่อน เงื่อนหยัง เงื่อนของจิตหรือความคิดของเฮา ตัวที่มันพาเกิดพาตายนี่ก็คือความคิด ความคิดนำเข้าสู่ความรู้สึก ความรู้สึกโต รู้สึกหยัง รู้สึกพอใจกับบ่พอใจสองอย่างนี่ล่ะ ถ้าเฮาจับเงื่อนมันได้นี่ จิตนี่ คือความคิดนี่ นั่น คิดไปคิดไป เกิดความพอใจหรือบ่พอใจ นี่จิต วิญญาณรับรู้ความรู้สึก นี่เจ้าว่า วิญญาณรับรู้ความรู้สึกเด้บัดนี้ ที่จริงมันก็เนื่องกันอยู่ในกันนั่นแหละ ในระหว่างจิตวิญญาณก็ดี มันก็เนื่องกันในหั่นล่ะ คิดไปคิดไปแล้ว สมมุติว่าคิดใดเรื่องใดเรื่องหนึ่ง ตัดสินอยู่กับเมีย คิดไปคิดไป บ้า ข้อยว่าจังซี่นา แบบนี้ ความรู้สึกเรานะ บ้า ข้อยว่าเฮ็ดบ่ถูก ข้อยว่าเฮ็ดบ่ถูก นั่นเห็นบ่ บ่พอใจ เห็นบ่ นั่นแหละ ความคิดมันสิปรุงไป แล้วสิเกิดความรู้สึกในความพอใจ บ่พอใจ เฮ็ดบ่ถูก ปะ เฮาไปจัดการมัน หรือว่า ไปจังซี่ บ่พอใจ แม่นหรือบ่แม่น พ่อใหญ่ศิลป์ นั่นแหละ มันจะเป็นจังซี่ ความคิดต่างๆ ทั้งคิดไปคิดไป จนเกิดความพอใจและบ่พอใจสองอย่างนี่ เนี่ย ถ้าเกิดความบ่พอใจ มันก็แสดงอาการอารมณ์ออกมาในทางบ่พอใจ ถ้าเกิดความพอใจก็แสดงอาการยกย่อง ยกย่อง นี่มันมีอยู่สองอย่างนี่หนึ่งเด้ บ่ได้ไกลเด้ ธรรมะอยู่นำเฮาเด้อ เฮาสิพ้นได้หรือบ่พ้นได้ ถ้าเฮารู้เงื่อนมันแล้วนี่ สาเหตุแห่งความเกิดต่างๆ นานาที่เฮ็ดให้เฮาเป็นทุกข์คือความคิดนี่ นี่รู้เงื่อนมัน พยายามที่สิคิดไปในทางให้เห็นทุกข์ของเจ้าของสิบ่ดีกว่าบ่ คิด แม้นสิคิดเรื่องอดีต บาดนี้ คิดหาแต่ทุกข์ คิดหาตั้งแต่หม่องที่มันลำบาก เพื่อหยัง ก็เพื่อว่าสิให้เห็นความทุกข์ในวัฏสงสารภพชาติต่อไป ถ้าเกิดอีก มันก็เป็นจังซี่อีกคือเก่านั่นแหละ โลด นั่นแหละ เฮาพยายามจับมันขึ้นมา แม่นเฮาบ่อาจสามารถปล่อยวางได้ในทันทีทันใด ถ้าเฮารู้เท่าทันมัน ก็เอามันมาอยู่ไว้กับคำบริกรรมภาวนานั่นเอง เอิ้นว่าหาที่อยู่ของใจ ดีกว่าคิดเลื่อนลอยหาเงื่อนหาต้นหาปลายบ่ได้บ่มี จึงบอกว่าวิหารธรรมแต่ละอันแต่ละอันนี่ อย่างนั้นเพิ่นก็ บัญญัติไว้อยู่ในกรรมฐาน 40 นั่นแหละ พุทธานุสติ นั่น เอามันมาอยู่ไส เอาความคิดนี่ มาอยู่ในคำบริกรรมพุทโธมั่ง คิดถึงพระพุทธเจ้า ธัมมานุสติ เนี่ย เอาความคิดนี่มาพิจารณาธรรม พิจารณาความจริงของชีวิตเจ้าของเอง คำว่าธรรมคือความจริง แยกย่อยออกไปว่าความจริงของหยังแน่ ธรรมะนั่น ความจริงของชีวิตของเจ้าของเองที่ทุกข์อยู่ ความจริงที่ไม่รู้สาเหตุแห่งทุกข์เนี่ย ความจริงที่จะดับทุกข์นี่ ความจริงที่ทุกข์ดับไปนี่ นี่เอามาคิดค้นพิจารณาอยู่ในนี่ มันต้องเห็นจักมื้อละ ตลอดชีวิตยาวนานมานี่ คิดซุมื้อซุมื้อนี่ บ่ให้มันเว้นว่างได้ หรือมันสิเว้นว่างก็ซ่าง เว้นว่างคือมันลอยไปทางซังผู้นั้น เคียดผู้นี้ ฮักผู้นั้น เว้นว่าง อันนี้ เอ้า คิดไปเฮ็ดหยัง คิดก็ได้แต่คิด ตัวมันสิเฮ็ดอิหยังกับเขาได้วะนี่ล่ะ มึงคือบ่ภาวนา ก็สอนเจ้าของนะ พุทโธ พุทโธขึ้นมาเลยเว้ย ถ้าพุทโธมันช้าหลายก็พุทโธรัวก็ได้ตั๊ว พุทโธ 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 อย่าให้มันมีช่องตั๊ว อย่าให้มันมีช่อง เอากันอยู่จั่งซั้นแหละ ถ้ามันคิดไปอีกในเรื่องพอใจกับบ่พอใจก็ดึงเข้ามาหาพุทโธ พุทโธนี่จักพอใจหรือบ่พอใจเด้ ก็เป็นกลางๆ อยู่จั่งซั้นเด้เนาะ นั่นแหละเป็นการข่ม ข่มเพื่อบ่ให้เกิดอารมณ์ความพอใจกับผู้นั้น หรือบ่พอใจกับผู้นั้น ไปจั่งซั้น บ่ได้อยู่ไกลดอก อันอื่นๆ ที่แยกย่อยต่างๆ นานา เกี่ยวกับการหูทิพย์ ตาทิพย์ ดังทิพย์ หูดังทิพย์ หมู่นี้ก็ซ่างมันดอก อันนั้นเป็นผลพลอยได้ของแต่ละคน เวลาเฮามาภาวนา อำนาจของสมาธิ อำนาจของความสงบ มันเฮ็ดให้เกิดเป็นไปได้ แต่ว่ามันก็บ่ต่างจากฝันดอก มันหังมีสติกว่ากัน มันจำได้กว่ากัน แต่นิมิตต่างๆ นั่น ฝันมันจำบ่ได้ ฝันนั่น ความฝัน เหตุแห่งความฝัน มันมีอยู่สี่อย่างในเหตุแห่งการฝัน การพิจารณาตรึกตรองในเรื่องนั้นๆ เก็บมาคิด คิดไป คิดไป จนแล้วก็ม้อยหลับไป หลับไปก็ฝันต่อ เอิ้นว่าความคิดในขณะนอนหลับเด้ ฝัน จักบ่ล่ะ ความคิดในขณะนอนหลับ มันก็เป็นภาพบ่ล่ะ ขนาดบ่นอนหลับมันก็ยังเป็นภาพ เวลาเฮาคิดถึงผู้นั้นผู้นี้ คิดอยากได้เงินได้ทอง คิดอยากได้นาท่งนั้นท่งนี้ คิดอยากได้งัวได้ควายตัวนั้นตัวนี้ อยากได้นั่น มันก็เป็นภาพ นั่น บัดนี้เฮามานอนหลับฝันไป มันก็เป็นภาพคือกันเนาะ แม่นบ่ เคยสังเกตบ่ เป็นจั่งซั้น แม้นิมิตต่างๆ มันก็เป็นภาพ แต่ว่าในนิมิตที่เฮาปฏิบัติธรรมนี่ ส่วนมากก็สิเป็นนิมิตที่บ่ได้ปรุงแต่ง บ่ได้ปรุงแต่ง บ่ได้ต่อเนื่องจากการคิด แต่ว่ามันเป็นของมันเอง ส่วนมากสิไปทางพระ ไปทางสงบ ไปทางเย็น ไปทางเย็นใจ สิเป็นจั่งซี้ นั่นแหละ จั่งว่า ถ้าเฮาบ่มาฝึก บ่หัด บ่สะสม มันก็เป็นไปบ่ได้ดอก ฉะนั้นมาฝึกหัดสะสมเพื่อให้รู้เงื่อนความคิดต่างๆ นานาที่พาเฮาเกิด ก็คือความยินดีพอใจตัวเดียว บัดนี้ย่นลงมาตัวเดียวนั่นแหละ อันอื่นๆ มากมายหลายเหตุผลก็เกิดจากความยินดีพอใจตัวเดียว ความรู้สึกที่พอใจตัวเดียว ยึดติดอยู่ในตัวนี้ ความบ่พอใจก็มานำความยินดีพอใจตัวเดียวนั่นแหละ เรียกว่ารู้ไปเรื่อยๆ รู้ตามเข้า ดูเข้า ดูเข้า เดี๋ยวก็รู้ทันเองดอก มันบ่ได้ลึกลับซับซ้อน มันบ่แม่นว่าไผสิเฮ็ดสวรรค์ให้ไผได้ เฮ็ดพรหมโลก เฮ็ดนิพพานไผได้ เจ้าของเฮ็ดเอาเอง นั่นแหละ พอเข้าใจคำว่าความคิดและความฝันแล้วบ่ พ่อใหญ่ศิลป์ บ่ต่างกันเด้เนาะ เวลาเฮาคิดเรื่องนั้นเรื่องนี้ เฮาก็เป็นภาพคือกันเนาะ ฝันก็เป็นภาพคือกัน ความคิดขณะนอนหลับ ฝันก็ดี เหตุแห่งความฝันสี่อย่าง การคิดพิจารณาอย่างต่อเนื่องจนนอนหลับ หลับแล้วก็ฝันไปในเรื่องนั้น ในเรื่องที่เจ้าของคิดอยู่ก่อนที่สิหลับนั่น ไปล่ะ เทวตานิมิต เฮานอนหลับแล้วเทวดานิมิตให้เห็นก็มี นิมิตเรื่องนั้นเรื่องนี้ก็มี บุพนิมิต บัดนี้ อันเกิดจากหลับในฌานจะมี รู้จักคำว่าบ่ล่ะ บุพนิมิต คนที่หลับในฌานส่วนมากอะ ถ้ามาเทียบแล้ว มันก็คือฝันอันหนึ่งคือกัน แต่ว่าไปในทางดีแน่ เทวดานิมิตก็ต่างหาก เนี่ย อันที่สี่มันหยังล่ะ รู้จักบ่ล่ะ อันที่สี่นั่น มันเอิ้นว่าที่จิตใต้สำนึก ปุพพะ อันนี้เป็นจิตใต้สำนึกอันหนึ่งที่ไม่รู้ล่ะ แต่ว่าภพใดชาติใดผุดขึ้นมาเอง อันนี้บ่ได้คิดถึงมันเลย แต่ว่ามันเป็นเอาเอง อันพวกนี้ เอิ้นว่าจิตใต้สำนึกตัวหนึ่ง อาจสิ 100 ชาติ 100,000 ชาติที่แล้วก็ซ่าง ก็บ่รู้ว่ามันมาได้จั่งใดตัวนี้ เนี่ย ก็ว่าไปตามเพิ่น สี่อย่าง เหตุแห่งความฝัน เทวดาซังให้ฝันร้ายก็มี เทวดาฮักให้ฝันดีก็มี ลักษณะนั้น ฝันบ่ลืมจักเทื่อนี่เป็นจั่งใด๋นะอาจารย์ เอาบุพพะ ฝันมาอยู่ ฝันนี่มันก็นับเทื่อบ่ได้เนาะ เกิดมาก็ฝันหลาย มันก็ลืมมาไปเบิด แล้วก็จั่งซั่นล่ะ บ่ลืมก็บ่ลืมจักเทื่อ แต่โดนๆ ก็บ่ลืม เอาน่ะ อันนั้นละเอิ้นว่า คือเห็นภาพฝันนั่นตัวนั้นโดนนะ ละเอิ้นว่าจิตใต้สำนึก อันเป็นปุพพะ ปุพพะจิต ปุพพะจิต จิตใต้สำนึก อันนี้ อันอื่นๆ มันลืมเบิด แต่ว่าอันนี้ อันจิตใต้สำนึกแห่งปุพพะนี่ ปุพพนิมิตแห่งจิตใต้สำนึกของความเกี่ยวข้องในปุพเพจกตปุญญาตานี่ เคยทำบุญไว้ในกาลก่อน แล้วมาตกค้าง ค้างคาอันใดอันหนึ่งที่เป็นห่วงไว้ หรือว่าอยากสร้างวัด อยากสร้างวัด แต่ว่าในขณะตายไปก่อน ตายด้วยจิตเศร้าหมองก็บ่รู้ หรือตายด้วยจิตดีก็บ่รู้ อันนี้ บัดนี้ได้เกิดมาเป็นคน เข้ามาในสายเก่าสายเดิม หมายถึงว่าสายบุญ บัดนี้ก็สิคิดถึงวัด คิดถึงอันเจ้าของที่เคยเฮ็ดไว้ มันผุดขึ้นมาเอาเองอันนี้ บ่ฮู้ว่าแต่ชาติใดเด้นี่ แต่ว่ามันสิผุดขึ้นมาเอาเอง แล้วก็จำได้ดี บ่ลืมจักเทื่อ มันอาจสิต่อเนื่องมา 10 ชาติ แสน ร้อยชาติแล้วก็ซ่างมัน มาถึงชาตินี้แล้ว เข้ามาสายเก่า สายปฏิบัติธรรม ตัวนี้ก็ผุดขึ้นอีก แม่นบ่ล่ะ ตัวนี้ก็ผุดขึ้นอีกเด้ ฝันลักษณะเก่านั่นแหละ แม่นสิบ่คือเก่าคักปานใดก็ลักษณะเก่าเนาะ แม่นบ่ล่ะ นั่นแหละ นั่นแหละเอิ้นว่า จิตใต้สำนึกอันเป็นปุพพนิมิตแห่งจิตที่เคยกระทำการคั่งค้างเอาไว้ก่อน แต่ว่าไม่รู้ นับชาติบ่ได้ นับความแน่นอนบ่ได้ ก็คือชาตินั้นก็เคยเฮ็ดไว้ส่ำนี้ได้ส่ำหนึ่ง ตายไป มันบ่แล้วก็เลยห่วงไว้ ชาติที่สองเฮ็ดไว้บ่แล้ว ตายไปก็ห่วงไว้ สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ก็ห่วงไว้ ห่วงไว้ ตัวนี้มันสิตีขึ้น มันสิตีขึ้น เอิ้นว่าจิตใต้สำนึกตัวนี้สิตีขึ้นมาให้เฮารู้ว่าเฮาเคยเฮ็ดหยังไว้ นั่นแหละ ลักษณะนั้น บาดนี้ถ้าเฮาได้เฮ็ดแล้ว สมมุติว่าเฮาได้เฮ็ดแล้ว หรือว่าสำเร็จแล้ว ตัวนั้นหายไปเด้บัดนี้ ตัวนั้นสิหายไป นั่นแหละ เป็นลักษณะนั้น ที่คนเป็นหยังคือเกิดขึ้นมาเที่ยวมาสร้างทางเก่า อยากก็ละ ถ้ามาทางสายบุญนี่ก็มาสร้างทางเก่านั่นแหละ ชาตินี้ได้ส่ำนี้ ชาติต่อไปได้ส่ำนั้น ส่ำนั้น จนกว่าสิสุด แต่ว่าถ้าตัดใจอะไรถิ่มเลยก็ได้คือกัน ได้ เข้าใจบ่ล่ะ นั่นแหละ อันนั้นมันฝังแล้ว มันฝัง สมมุติว่า มีผู้หนึ่งคิดไว้ว่ากูสิสร้างศาลานี่ให้แล้ว แต่ว่า แล้วก็เริ่มลงมือสร้าง แล้วก็มีใส่จิตใส่ใจไว้สร้างคักขนาดแบบ มีความมุ่งมั่น จุดหมายอยากให้มันแล้ว เฮ็ดไปเฮ็ดไป มันบ่แล้ว ที่เจ้าของตายก่อน แต่ว่ามันคิดนำเด้ ตัวนี้สิฝังไว้เลย ตัวนี้ฝังไว้ในจิตเลยเด้ นั่นเกิดไปชาติใหม่ก็ไปฝันถึงอันเก่านี่ ฝันเทื่อเดียวก็เท่านั้นแหละ ติดเลย นึกถึงกับภาพอันนั้นขึ้นมาโลด เป็นจั่งซั้น นั่นแหละ จิตใต้สำนึกของปุพพะ ปุพพะจิต แห่งจิตใต้สำนึก อันนี้ลึกนะ ร้อยชาติแสนชาติคือเก่า ถ้าเฮาบ่ถิ่ม ก็นั่นแหละที่ว่าเป็นหยังพระพุทธเจ้าเฮาเพิ่นสั่งสมบารมีมานั่นน่ะ เมื่อมันบ่เต็ม เมื่อมันบ่ทันได้เป็น เมื่อมันบ่ทันได้ถึงที่สุด เกิดมาชาติใดก็เฮ็ดอยู่อันเก่านั่นแหละ คือมันบ่ทันได้สุด คือบ่ทันได้ถึงความเป็นพุทธเจ้า คือบารมีบ่ทันเต็ม สร้างอันนี้บ่ทันแล้วก็กลับมาสร้างอันเก่านี่แหละ แม่นบ่ล่ะ เอา เพิ่นเกิดชาติใดก็ซ่าง เป็นหมูเป็นหมากาไก่ เป็นช้างเป็นงัวเป็นควายก็ซ่าง เพิ่นก็กลับมาสร้างอันเก่าเพิ่นนี่เด้ จนกว่าว่ามันเต็ม ขนาดนกยูงยังแสดงธรรมเรื่องพระนิพพานได้เฉยเนาะ ธรรมดาบ่ เกิดเป็นพญาช้างฉัฏฐันต์จังซี่ ก็ยังแสดงธรรมเรื่องพระนิพพานเฉยอยู่ นั่นสัตว์เดรัจฉาน แต่ว่ามีประเภทเดียวเท่านั้นเด้ ประเภทโพธิสัตว์ สัตว์โพธิสัตว์ สัตว์อื่นๆ ก็บ่ว่าละ บ่เอาเข้ามาเทียบกับเพิ่น เพิ่นเกิดเป็นนกพิราบ เพิ่นฮู้ในความแตกแยกสามัคคีอยู่ไส นกพิราบนี่เป็นพันๆ ในฝูงหนึ่ง บินออกไปหากิน บัดนี้ถึงฤดูกล้าทำนาเขาหว่านข้าวไว้ เจ้านกพิราบก็ลงไปจิกกินอยู่เรื่อย เขาก็เลยเฮ็ดเครื่องดัก เฮ็ดเป็นแห แห เวลาถ้าไป เขาเอาดึง เขาเอิ้นหยัง ไล่น้อยๆ ดอก ดึงเพื่อว่าให้มันยืด ไฮ่นาหนึ่งพุ้นเด้ เขาเฮ็ดเป็นแหอวน แหอวนบักเบาๆ ดอก ถ้านกเขามาจุ่มกินอยู่แล้วนี่ มาจิกถืกสลักอันนี้ปุ๊บ ดีด มันสิพุ่งกางคุบไปเลย กางคุบไป ปานนั้นพระพุทธเจ้าเฮาเกิดเป็นพระโพธิสัตว์ เป็นนกพิราบ เป็นหัวหน้าหมู่ ในนกพันหนึ่งอะนะ ต่างฝ่ายต่างก็ย้านตื่นตกใจ นกอื่นๆ ฮ้องโวยวายฟูมฟายหาแต่ให้ผู้อื่นซ่อย บ่ฮู้ว่าสิเฮ็ดจั่งใด แต่ว่าพระโพธิสัตว์นั้นมีสติมากกว่าหมู่ บอก หยุด ทุกคนอย่าลำพึงลำพัน ตั้งใจนับหนึ่งถึงสาม แล้วกระพือปีกบินขึ้นพร้อมกัน พอตะบอกว่าซั่น ทุกคนก็เงียบปึ๊ดฟัง แล้วเพิ่นสิเป็นผู้นับ เอานับ หนึ่ง สอง สาม ก็กระพือขึ้นพร้อมกัน มันก็เปิดออกเลยละบัดนี้ แหนั่นน่ะ แหอวนตัวนั้นเปิดออก ก็รอดออกมาได้เบิด รอดออกมาจนเบิด แล้วก็บินกลับสู่หมู่บ้านของไผของมัน แต่ว่ามันสิมีอยู่อีกบักหนึ่งบัดนี้ อีกตัวหนึ่ง ถ้าบ่มีกูแล้วนะ จ้างก็เปิดบ่ได้ดอก บ่มีดอก ว่าเด้ นกอิจฉา จักว่าไงสิน อยากอวดอยากอ้างว่าเจ้าของเก่ง ก็คือว่าอยากอวดความดี ตั้งแต่เจ้าของตอนนั้นก็ขี้ขลาดตาขาว คิดหยังบ่ออกคือกันนั่นแหละ รอดมาแล้วก็ขี้คุยโว้โอ้อวด หาคนเข้าข้างเจ้าของล่ะ แตกแยกเป็นสองกลุ่มบัดนี้ ส่วนนกพิราบโพธิสัตว์ ก่อนสิออกหากิน เพิ่นสิออกสำรวจทางก่อนเด้ ไปแต่เดิกๆ พุ้นล่ะ บินหาออกสำรวจทาง หม่องนี้ปลอดภัย หม่องอื่นสิบ่เป็นอาหารของคน นั่น ที่คนบ่รักษา ที่หม่องนั้นหม่องนี้ เพิ่นก็ไปเบิ่งแล้ว ปลอดภัยเว้ย เพิ่นก็เรียกเอาบริวารเพิ่นว่า ทางนั้นเฮาปลอดภัยเด้อ บ่แม่นของมนุษย์เฮ็ดไว้ดอก ตามธรรมดาแล้ว เขาเจ้าเฮ็ดหยัง เขาเจ้าก็อยากได้ของเขาเจ้าตั๊ว เฮาเป็นหยังคือบ่หากินโดยอิสระในสิ่งที่บ่มีเจ้าของ มันก็ว่า แต่ว่านกอีกตัวหนึ่งก็บอกว่า พวกเฮาบ่ต้องย้าน เห็นบ่ หมู่บ้านนี่พวกเฮามีกำลังกล้า ให้มันถืกโลด ภาษากับดัก กำลังเฮามีสะยาง ว่าซั่น อีกอย่างหนึ่งเฮาหากินง่าย ก็สิไปไกลอีหยังกะด้อแท้ หรือไผสิไปกับผู้ข้าให้มา นะ พวกมักง่าย พวกเข้าใจว่าสิรอดได้ เนี่ย ก็ไปแบ่งเป็นสองพวกล่ะ ก็พากันบินไปกินข้าวหม่องเก่านั่นแหละ ไปกินข้าวหว่านอยู่หม่องเก่านั่น ส่วนนกโพธิสัตว์ เพิ่นก็เตือนบริวารของเพิ่นเรียบร้อยแล้ว ผู้ใดสิไปกับผู้ข้า ซึ่งหาอันตรายบ่ได้ ก็พากันไป แต่ว่าเดินทางไกลมีความเหนื่อยล้าเป็นธรรมดา ต้องอาศัยความอดทนความเพียรมั่งเด้อ ก็แยกเป็นสองฝ่าย หนทางเฮาไกล ฉะนั้นจำเป็นเฮาต้องเดินทางก่อน ก็พากันบินไปล่ะ ไปหากินอยู่พู้น อยู่เทิงภูพุ้น หากินอยู่เทิงภูปังพุ้น จักว่าล่ะ ส่วนนกนั่นก็บินเข้ามาในเมืองล่ะ เมืองอุบลนี่แหละ บินเข้ามาก็พากัน จิกกินสนุกสนานเพลิดเพลิน แบบบ่ได้มีความระแวดระวังภัยอิหยัง ก็ไปถืกสลักเขากับแหนั่นก็กางพึบคุบเพิ่นไว้ติ บัดนี้ คุบเพิ่นไว้ล่ะบัดนี้ ด้วยความตื่นเต้นตกใจอิหยังต่างๆ ก็คอยแต่ถกเถียงกัน ก็เอิ้นใส่บักอันนกอิจฉานั่นแหละ เอาแม่ เจ้าคือว่าเจ้าสิป้องกันหมู่ได้ บินขึ้นนะ บินขึ้นเถาะแม่ มันก็ตกใจ เพราะมันฮอดแทบสิบ่มีสติพุ้นละ หมู่เขาก็บอกว่า เอาแม่ เจ้าเอาแม่ ก็ถกเถียงแต่กันอยู่หั่นแหละ กำลังมันบ่ถึงติ ตอนนั้นมันนกเป็นพัน กำลังมันถึง มันสามารถบินกระพือปีกออก ตัวนั้นออกเพิงออกมาได้ บัดนี้กำลังก็บ่ถึง แถมซ้ำมันผิดกันอีก เป็นนำมึงนั่นล่ะ เป็นนำผู้นั้นล่ะ เป็นนำผู้นี้ล่ะ แย่งแต่กัน พอดีกับชาวนาสายมา เขาก็มาเบิ่งของเขาติ เขาก็จับไปถอนขนกองจุนพูนอยู่ เอาไปเป็นอาหาร ตายเบิด นกพิราบนี่เกิด ชาติที่เพิ่นเกิดเป็นนกพิราบอยู่อุบลเด้อ อยู่นี่ล่ะ นี่แหละเป็นจั่งซั้น แล้วพวกอวดดีอวดเก่งมันเป็นจั่งซั้น อันนั้นล่ะจั่งว่าสิ่งใดแต่เฮาเฮ็ดบ่ทันได้เต็มไว้ แต่เฮาบ่ถอนในความปรารถนาอันใดอันหนึ่งไว้ ก็คือว่าได้กลับมาเฮ็ดจนเต็ม จนเป็น จนสำเร็จ จั่งสิวางจางคายออกได้ ลักษณะนั้น แต่บัดนี้สรุปว่านกที่เป็นหัวหน้าหมู่ก็คือพระพุทธเจ้าเฮานี่แหละ พระโคดมนี่แหละ นกอิจฉาอยากอวดอ้างว่าเจ้าของเก่งก็คือเทวทัต แล้วสืบลูกหลานไว้หลายเด้ อยู่เมืองอุบลนี่ แม่งเบิดถีบไปโลด พวกไล่พระ เกิดอยู่นี่แหละ จักว่าล่ะ เกิดอยู่เมืองอุบลนี่ จักว่า ชาติต่อมาเพิ่นก็เกิดเป็นนกอีกคือกัน แต่ว่าเป็นนกกระจิบก็อยู่ในเมืองอุบลคือกัน ที่ดอกบัวหุ้มไว้นั่นน่ะ ตรงนี้แหละ ลักษณะนั้น ฉะนั้นเฮาอยาก ธรรมะมันบ่ได้อยู่ไกลเจ้าของดอก อยากรู้ความจริง อยากรู้ความจริงในสิ่งที่เจ้าของทุกข์นั่น พยายามรู้ความคิดเจ้าของ เบิ่งความคิดของเจ้าของ คนส่วนมากเอาความคิดไปอยู่กับสิ่งอื่นนอกจากตนเบิด ไปอยู่กับบุคคลอื่นนั่นแหละ ไปอยู่กับผู้นั้น ไปอยู่กับผู้นี้ คิดไป คิดไปแล้วเกิดความรู้สึกพอใจกับบ่พอใจ มีอยู่สองอย่างนั่นแหละ ถ้าพอใจก็นั่นแหละ เอิ้นเป็นตัวกูของกูขึ้นมาแล้ว ถ้าพอใจ คิดวาดภาพจินตนาการไปทางชื่นมื่น ถ้าบ่พอใจเด้ ก็คิดวาดภาพจินตนาการไปทางทำลาย เนี่ย สองอย่าง ถ้าฮู้เท่าทันเหตุอันนี้ก็ มันบ่หนีไปไสนา ประตูพระนิพพาน ดับความยินดีพอใจได้ตัวเดียว มันก็จบเบิดเลย เข้าใจว่าล่ะ จะคำใด เจ้าสูนให้เขา เจ้าก็กำลังทำลายเจ้าของเด้นั่น เห็นปะ ก็จั่งซี้แหละ มันก็ห่างออก ก็นี่แหละ ทั้งว่าเป็นเครื่องระงับ ดับความร้อนกระวนกระวาย ก็คือธรรมะ มันคิดได้เด้ซั่น มันนั่งคิดได้เมื่อภายหลัง จักว่า พู้นเหตุมันเกิดอยู่เฮือนพู้น ถ้าตายตอนนั้นเขาก็ไปนรกไปล่ะ แม่นบ่ล่ะ หัวใจวายกึกขึ้นบาดเดียว คราวเดียวหนึ่งเด้ ไปนรกเลยอารมณ์นั่น เฮ้ย ยามใดมันสิตาย อีห่ามันทั้งกัดแข้วกัดคาง แม่นบ่ล่ะ ทั้งตากระดูนออก ก็จั่งซั่นแหล้ว นั่นแหละก็ได้ภาพอสุรกายเรื่องซั่นแหล้ว ภาพอันน่าเกลียด ภาพอันบ่เป็นตาเบิ่ง เห็นจั่งซั่น อันนี้แหละจั่งว่า เพราะซั่นเพิ่นสิให้เข้าวัดเข้าวาเฮ็ดหยัง ก็เพราะการได้ยินได้ฟัง มันก็ลดหย่อนผ่อนคลายลง ทุกสิ่งทุกอย่างเกิดจากเหตุของการคิดทั้งนั้นแหละ ไม่ว่าความสิไปเกิดเป็นหยังก็ตาม หรือบ่เกิดก็ตาม อยู่ในเหตุแห่งความคิดทั้งเบิด ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ ฉิบหายทำลายก็ใจ สำเร็จโดยทางหลุดพ้นก็ใจ อยากเป็นเทวดาอินทร์พรหมก็ใจ คือความคิดนี่แหละ อย่าเพิ่งไปคิดอิหยังมันมาก เพิ่นเลยเว้าจุดใหญ่รวมไว้ แล้วให้มันรู้เท่าทันอยู่หม่องนี้หนึ่ง มันบ่ได้ไกลดอกนา อยู่ในฮูดังนี่แหละ นรกก็อยู่ฮูดัง รู้จักบ่ สวรรค์ก็อยู่ฮูดัง นิพพานก็อยู่ฮูดัง มันบ่ได้อยู่ไสเด้ อยากเห็นพระนิพพาน เจ้าก็จับลมหายใจเจ้าดีๆ ติล่ะ บ่ต้องคิดหยัง มีแต่ความรู้สึกตัว ลมเข้าออก เท่านั้นแหละ ตอนแรกอาศัยการคิดคือคำบริกรรมเป็นเครื่องกำกับอยู่ ต่อไปคำบริกรรมหายไป เหลือแต่ลมหายใจกับความรู้สึกตัว ต่อมาลมหายใจก็ขาดหายออกไป เมื่อลมหายใจขาดหายออกไปแล้ว ความเป็นตัวตนก็ขาดหายออกไป ถึงที่สุดแล้ว การที่บ่คิดหยังจักสิ่งจักอย่าง มันก็เป็นความว่างได้ทันตัว นั่น อยู่ฮูดังนั่นแหละ จักว่าล่ะ ประตูมันคืออยู่ฮูดังนี่ จักว่า พระพุทธเจ้าเพิ่นบำเพ็ญมา ทรมานทางร่างกายก็พอแฮงแล้ว อดข้าวอดน้ำมาก็เท่าใดแล้ว เดินสมาธินั่งหยังก็แล้วแต่ พอแฮงถึง 6 ปี บาดเพิ่นมาคิดได้ เอ๊ะ ในความสงบครั้งแรกที่เฮาได้อยู่ไสนอนี่ ระลึกถึงอดีต โอ้ สมัยนั้นเฮายังเป็นเด็กน้อยอยู่ อายุจัก 6 ปีนี่แหละ ไปนั่งสมาธิอยู่ใต้ฮ่มบักหว้า มื้อนั้นเป็นวันแรกนาขวัญ พ่อเพิ่นก็ไปไถนาแรกนาขวัญ นางสนมเอามาไว้ ก็อยากไปเบิ่งวิธีนำเขา เพิ่นก็เลยอยู่ผู้เดียว นั่น ได้กายวิเวก เห็นบ่ อยู่ผู้เดียว ฮ่มเงาอยู่ นั่งสมาธิเฉยล่ะ ได้กายวิเวกแล้วนั่น เมื่อกายวิเวกแล้ว จิตก็วิเวก เพราะว่ามันวิเวกหยัง มันบ่มีเสียงรบกวน บ่ได้เอาเสียงนั่นเสียงนี้ดึงเข้ามาเพื่อให้คิดเรื่องนั่นคิดเรื่องนี้ กายวิเวกแล้ว จิตก็เลยวิเวก ปราศจากการคิดอย่างอื่นแล้ว ก็เลยกลับมาจับลมหายใจได้ เมื่อจับลมหายใจได้ เกิดความสงบ นิ่งเงียบว่างไปเลยล่ะ นั่นนะ เพิ่นไปคิดถึงอารมณ์ตอนเพิ่นได้นั่น โอ้ มันแบบนี้นี่เองล่ะ ก็กลับมาเฮ็ดวิธีนี่ล่ะ กินข้าวบำรุงร่างกายขึ้น มันแข็งแรงเรียบร้อยแล้ว กูฮู้ทางมึงแล้ว จับลมหายใจนั่น ฮูดัง นะวะ จับลมหายใจเข้าออกเนี่ย เพิ่นบรรลุธรรมกับนี่แหละ อานาปานสติที่เพิ่นว่า อยู่ในฮูดัง แล้วก็เว้าอยู่ในฮูดังตลอดล่ะ เงินก็อยู่ในฮูดัง ทองก็อยู่ในฮูดัง อิหยังก็อยู่ในฮูดังนี่แหละ มันบ่ได้ยากดอก เข้าใจบ่ ยายทองหวด เข้าใจอยู่ค่ะ เว้าง่ายอยู่แม่เนาะ เฮ็ดให้มันได้เด้อ อย่างน้อยๆ ชาตินี้ต้องเป็นโสดาบันเด้อ เอาโสดาบันก็แจกแจงอยู่จากซุมื้อเอาโลดเนาะ ง่ายๆ เด้ อันดับต้นของพระโสดาบันเลย เคลียร์ออกให้เบิดเลยความเชื่อถืออย่างอื่น ถือเอาเฉพาะคำสอนพระพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งเท่านั้น เคลียร์ออกให้เบิด ผีสางนางไม้เทวดา ฤกษ์งามยามดี ปรับหยังต่างๆ นานาที่เคยเข้าใจว่า สิ่งศักดิ์สิทธิ์ต่างๆ สิดลบันดาลอันนั้นอันนี้ให้ ออกให้เบิดเลย จากความที่เคยยึดถือมาก่อนออก ปลอดโปร่งเลย บ่มีจักน้อยหนึ่งในความสิเกรงใจผีสางนางไม้เทวดา ก็คือว่าคำว่าเกรงใจคือว่า คือบ่เชื่ออีกแล้วนะ จักบ่ หายเบิดเลย ก็บ่แม่นว่าสิต่อสู้กันดอก มันคือว่า เห็นจริงแล้วนี่ เบิดทุกอย่างนี่เกิดขึ้นจากเฮาเบิดนี่ เชื่อกรรมบัดนี้นี่ ตนแลเป็นที่พึ่งของตน เจ้าของเฮ็ดอิหยังไว้ก็ได้อันนั้นเนี่ย บ่มีสิ่งใดเฮ็ดอิหยังให้ไผได้ บ่มีผู้ใดเอาบาปให้ได้ เอาบุญให้ได้ บ่มีผู้ใดทำความสงบให้ได้ เนี่ย เชื่อกรรม เชื่อผลของกรรมที่เจ้าของเฮ็ดบัดนี้แน่ ก็ถือศีลปกติ บริสุทธิ์โดยศีล บ่อยากคิดทำลายผู้ใด แม้กระทั่งมดแดงไส้เดือน บ่ได้ว่าหยังกับคนกับหมูหมากาไก่ บ่มีจิตเจตนาในการสิทำลายสักอันจักอย่างนี่ คือว่าเฮ็ดศีลห้าบริสุทธิ์ แล้วก็ระลึกนึกถึงความตายเนี่ย คนเฮาเกิดมาตายเบิดแหละ กูสิตายยามใดหนอ ตายยามใดกูไปนิพพานยามนั้นนี่ คิดอยู่สี่อย่าง ความเชื่อเอาเฉพาะพระพุทธ พระธรรม พระสงฆ์นี่หนึ่ง เห็นบ่ แล้วก็เชื่อกรรม เชื่อผลของกรรมนี่สอง ศีลบริสุทธิ์สาม ตายเมื่อไหร่กูไปนิพพานเมื่อนั้น สี่ นี่ เอาสี่อย่างเท่านี้หนึ่งเด้ ง่ายๆ เนาะ ถ้าเฮ็ดบ่ได้เกิดมาเป็นแมงจีนูนให้เขาขัว เพราะว่าเจ้าขัวเขามาก่อน เอาบ่ล่ะ บัดคิดมาถึงหม่องเจ้าของสิได้รับนี่ ย้านเนาะ แต่ว่าตอนตะกี้คือบ่ย้าน คือบ่เลยโตนเขา แม่นบ่ บ่กลัว เราไปก็สิบ่กลัว ถ้าเจ้าตัดแต่เดี๋ยวนี้ มันก็บ่ได้มีปัญหาหยัง ตัดแต่เดี๋ยวนี้นะ พยายามที่ทำความรู้สึกว่าเฮาเฮ็ดอิหยังใส่ไผก็ซ่าง สัตว์กับคนก็ตามเนี่ย เปรียบเสมือนดังว่าเราทำร้ายตัวเอง เนี่ย มันก็เป็นของมันเองของมันแล้ว ไผสิไปกล้าตีกล้าฆ่ามดแดงบาดนี้ เนี่ย ว่าแต่มดแดงนะ เอาเฉพาะมดแดงนี่ก็ มันก็ซ้ำตีซ้ำฆ่าเจ้าของแล้ว เห็นบ่ล่ะ บัดนี้มันก็เลยกลายเป็นว่าฮักผู้อื่นเสมอตน ฮักตนเสมอผู้อื่น เนี่ย มีความเมตตาตนจังใดก็เมตตาผู้อื่นแบบนั้นนะ มันก็ไปมาจังซั่น ก็ไล่เอาเองเบิดทั้งห้าข้อนั่นแหละ ไล่เอาเองเบิด ศีลบริสุทธิ์แล้ว แล้วก็คิดถึงความตายของเจ้าของ ตายจังใดกูไปนิพพานยามนั้นแหละ สี่อย่างหนึ่งเดียวในการระลึกนึกถึง ในการประคองเจ้าของอยู่นั่น เท่านั้นแหละ อย่างน้อยๆ เพิ่นว่าเกิดไม่เกินเจ็ดชาตินะ ดีบ่ดีมันก็ชาติเดียวเท่านั้นน่ะ คำว่าไม่เกินนี่ อาทิ สมมุติว่าได้โสดาเดี๋ยวนี้ ก็ขึ้นไปสวรรค์ข้างบน เมื่อสวรรค์ข้างบน ฟังธรรมพุทธเจ้าองค์ต่อไปอีก ก็บรรลุเลยก็มี เทวดาบรรลุข้างบน นับประมาณบ่ได้ หลายกว่าคน นั่นแหละ ถ้าอยากฮู้สวรรค์ อยากฮู้นรก ก็ให้ฮู้แต่ตอนนี้ ฮู้แบบใดก็บ่แม่นว่าเอาตาไปเห็นเบิ่งดอก รู้จักว่าล่ะ ฮู้ทางมัน เอาจิตรู้นี่ เอาความหลายๆ อย่างที่เฮาฟัง เฮาเป็นอยู่เดี๋ยวนี้ เอิ้นว่ารู้ แล้วก็ เข้าใจว่าล่ะ บ่แม่นว่าสิเอาตาไปเบิ่งในหั่นดอก ทำความคิดเห็นให้ตรง เพิ่นสอนให้เฮาแสดงความคิดเห็น หรือทำความคิดเห็น แต่ก่อนสัมมาทิฏฐินี่ ถ้าเฮาได้ตัวนี้ขึ้นมาแล้วก็ไล่เบิ่งเอาเองตั๊ว เข้าใจว่าล่ะ ง่ายๆ เนาะ พ่อใหญ่จุ้ย เจ้ายังหาปลามาต้มอยู่อะ เอา สิกินหยังซั่น ซื้อเอา ซื้อปลาเป็นหรือซื้อปลาตาย ติ พยายามหลีกเลี่ยง หลีกไปหลีกมามันจั่งสิพบทางของมันเองดอก แต่กี้เฮาเคยหาสัตว์หาสิ่งขาย ยิ่งขายยิ่งทุกข์ยากกว่าเก่าอีก มีแต่เรื่องฮ้อนฮนเข้ามา มันแปลกอยู่เด้ เวลาเฮาขายสัตว์ขายสิ่งหยังต่างๆ คือจั่งมันหาได้อยู่นี่ แต่ว่าบ่มีเงินเก็บ แถมซ้ำเหี้ยนเข้ายิ่งกว่าเก่าอีก หลังจากเลิกอาชีพนั้นออกมาปุ๊บนี่ ทุกสิ่งทุกอย่างเริ่มดีขึ้น โดยหาหยังก็พอได้ บ่ได้ค้า บ่ได้ขายชีวิตผู้อื่นแหม เฮามาคิดเบิ่งคักๆ เด้อ ข้าเจ้าเอาของเพื่อสนองตัณหาตนเอง มันมีความสุขได้หม่องใด แม่นบ่ล่ะ แม่นบ่ ยายทองหาด ข้าเจ้าเอาของเพื่อสนองตัณหาเจ้าของเด้ ไปหาเขามาขาย ขายเพื่อสิ บางคนก็เอาไปกินเหล้า บางคนก็เอาไปตีไก่ บางคนก็ไปหลายๆ อย่างในแนวบ่ดีเนาะ สิทำบุญอุทิศให้เขาก็บ่ฮู้จักดอก ถ้าเฮ็ดอยู่จั่งซั้นอยู่ บ่ฮู้จักดอกว่าสิทำบุญแล้วอุทิศว่าจั่งใด บ่คิดพ้อ บ่คิดพ้อทำบุญ ในขณะนั้น บาดเจ้าของคันย้านเจ็บ ย้านเจ็บ บาดไปทุบหัวเขา คันบ่ย้านเขาเจ็บเนาะ แม่นบ่ คนเฮานี่เห็นแก่โตคักเนาะ กินผู้อื่นเพื่อให้เจ้าของอยู่สุขสบาย แม่นบ่ เกี่ยวเข้าไป เกี่ยวเข้าไปก็เอาแมงมันจับปั๊บโลด ห่าลางคนก็กินดิบได้มากๆ กับเข้าปากโลด แมงมัน แม่นบ่ ยายลมเจ้าเคยเอาอยู่ติ เอาอยู่ค่ะ แต่ว่าบ่ได้กินเลย ถุงยางที่กระเพาะ ก็จั่งซั้นล่ะ หักขาพร้อมเนาะ ค่ะ เจ้าคิดว่ามันเจ็บอยู่บ่หึ บ่เจ็บเลยค่ะ เจ้าเห็นว่าเจ้าก็ยังเจ็บขาเป่งเปะเป่งเปะอยู่ เห็นบ่ล่ะ หาคนมาบีบ หาคนมานวดเนาะ เจ้าเด็ดเขาขาขาดเบิดพุ้นเด้ เบิดเอาโลดทั้งขาน้อยขาใหญ่เนาะ แล้วยายเล็ก เคยเฮ็ดอยู่บ่แบบนั้น หลายโพดบ่ เฮ็ดจั่งใดสิเกิดวิตเนาะ ที่เฮ็ดมาเนี่ย สิใช้ทำให้มันดีที่สุดครับอาจารย์ นี่เด้ สิพาเฮ็ดอยู่นี่เด้ ก็เฮ็ดอยู่นี่แหละ เพราะผู้ข้าได้เคย งูนี่ว่ามันนับโตบ่ได้แล้ว บักคิงงูยาว 2 จับผูกใส่รถอีแต๊กมาเลยครับ โอ้ ขาย พูดละ พอบ่ได้นั่นยำยิงโลด นั่นแหละ นี่เอิ้นว่าเป็นผู้มีสติระลึกในความผิด ทำความผิด เห็นเหตุของความผิดของเจ้าของมันระลึกได้แล้ว ถ้าระลึกได้แล้ว เฮาก็มาแก้พฤติกรรมใหม่บัดนี้ เวลาเฮาทำบุญนี่ เฮาก็อุทิศให้อยู่ตลอดเด้ซั่น ตามธรรมดาแล้วก็คือเพิ่นเทียบคุณของบาปของบุญในระหว่างสัตว์คือกัน คือเฮาให้ทานสัตว์เดรัจฉาน มีอานิสงส์ 100 เห็นบ่ มีอานิสงส์ 100 เฮาก็ฆ่าสัตว์เดรัจฉาน เฮาก็มีอานิสงส์ 100 คืออานิสงส์บาป 100 บัดนี้เฮ็ดให้คนทุศีลเป็นพันเด้ ต่างกันอยู่เด้ บัดนี้เฮ็ดใส่คนมีศีลน่ะ มันเป็นหมื่นเป็นแสนยับขึ้นเรื่อย จนนับประมาณบ่ได้ ตามที่ไล่มานั่นแหละ บัดนี้เฮาทำบุญอันนี้ไป เฮาก็อุทิศไป สัตว์ทั้งหลายที่ข้าพเจ้ากินเป็นอาหาร ที่ได้ทำร้ายและทำลายทำให้ชีวิตตกหล่นและเสียหาย เห็นบ่ ข้อยพาจี้ ข้อยพาจ่อลงไปใส่เอาจนเบิดนะ บัดนี้สิ่งเหล่านั้น สัตว์เหล่านั้น เขาก็ตกทุกข์ได้ยากลำบากเลย ก่อนเขาสิตายเขาก็โกรธเกลียดเคียดแค้นอาฆาตเฮาคือกันเด้ อาฆาตนะ บ่แม่นว่าอาฆาตเด้ ภาษา เฮาบ่ฮู้ภาษาเขาแม่นบ่ บัดนี้เขาไปตกอยู่ในที่คับแคบแล้วก็จนตอกจนมุมแล้ว เขาตายเนี่ยเขาอาฆาตเฮาอยู่แล้ว บัดนี้เฮามาทำบุญ นี่ เฮามาทำบุญอันนี้ แล้วเฮาอุทิศบุญลงไปให้เขา เขาออกจากสิ่งที่ลำบากได้ ได้ดีกว่าเก่า แล้วก็อยู่สุขสบาย ก็เป็นอโหสิกรรมนี่แหละ สัตว์นี่มันคลายง่ายอยู่ คือเว้า เคยอธิบายให้ฟังอยู่ว่า ถ้าเฮานำมาฆ่ากินเป็นอาหารนั่นน่ะ ความบาปนั่นน่ะ มันก็บ่ปานใดดอก เพราะว่าเป็นกรรมของสัตว์อย่างหนึ่ง แต่ว่าถ้าเฮานำมาขายนี่ เห็นบ่ บัดนี้มันสิเพิ่มเท่าเด้ จัก ความบาปเพิ่มเท่า นี่ละเอิ้นว่า ข้าเจ้าเอาของฆ่ากินผู้อื่น เอาสนองมาตัณหาต่อของเอง มันสิเพิ่มเท่าความบาปขึ้นมา บัดนี้เอาสัตว์มาเล่นมาทรมาน ก็เพิ่มความบาปขึ้นมาอีกเด้ บ่ได้แม่นส่ำเก่าคือฆ่ากินเด้ คือละเฮาเอาสัตว์มาฆ่ากินจั่งซี้ กินเพื่อยังอัตภาพยังชีพให้เป็นไปซื่อๆ เพื่อความอยู่รอด นี่เป็นเรื่องกรรมของสัตว์ที่มีแล้วอยู่ต่อกันเป็นปกติของมัน เฮาฆ่าเขา เขาฆ่าเฮา เปลี่ยนไปเปลี่ยนมา บาปนั้นเปรียบสมุติดังว่าสะเก็ดไฟฟงใส่ เนี่ย มันก็หายกันไปอยู่ บัดนี้ฆ่าเพื่อเอามาขาย เพื่อเอามาเล่นจั่งซี้ นี่แหละจั่งว่าสัตว์ทั้งหลายที่ข้าพเจ้ากินเป็นอาหาร ตลอดทั้งได้ทำร้ายและทำลายนี่ ทำให้ชีวิตตกหล่นและเสียหาย ทั้งที่ตั้งใจและมิได้ตั้งใจ นี่แหละจั่งว่าพาอุทิศบุญ สิหวิดหรือบ่หวิดก็เฮ็ดไปเรื่อยๆ ต้องมั่นใจว่าหวิด จั่งว่า ยิ่งเฮาเอาบุญภาวนาทำได้ให้ มันเทินกันเลย แบบเทียบกันบ่ได้ เฮาเคยลักของเขา 100 แต่ว่าเฮาเอาล้านให้ จักว่าล่ะ สมมุติว่าเฮาลักเงินเขามา 100 หนึ่ง สำนึกผิดได้นี่ เฮารวยแล้วบาดนี้ โอ้ ตะกี้กูเคยเฮ็ดใส่ผู้นี้เนาะ นี่ เอาให้ล้านหนึ่ง กลับกลายเป็นมิตรทันทีเลย เห็นบ่ จั่งซั้นแหละ ให้มั่นใจ พวกเอาไก่มาทรมานดิ ผู้หนึ่ง ว่าจะหวานจะไปเบิ่งซื่อดอก เจ้าบ่ได้ไปจูบหัวนำเขาดอกเนาะ จูบหัวหยิบตาแม่นบ่ บ่ได้เฮ็ดเลยครับ ตีเจ้าเบิ่ง เจ้าก็ เขาก็พาหัวบางหัน เขาก็จูบดูดออกหยิบตาเนาะ แล้วก็ดาดหน้าดาด ธรรมดาบ่ ถ่างตา ตาแตกก็ถ่างไว้ มีเบิด หยังก็ดี ให้ทุกคนมั่นใจโลดว่าสิ่งต่างๆ สิเป็นสัตว์ นั่นน่ะ เฮาก็พ้นได้ จักว่าล่ะ ที่เฮาเฮ็ดอยู่นี่ รวมบุญ เฮาเบิกบุญทั้งเบิดเลย รวมเบิด แล้วอุทิศให้เจาะจงลงไป มันก็ยังแต่กิเลสเจ้าของเองหนึ่งเด้ อย่างอื่นๆ ยังว่าบาปกรรมเกี่ยวกับสัตว์ มันหายไปได้ แต่ว่ายังตั้งแต่บาปกรรมของเจ้าของเอง ที่เจ้าของยังกังวล ยังห่วง ยังอาลัย ยังคิดถึง ยังหลายๆ อย่างที่เจ้าของปล่อยวางบ่ได้ มันยังอยู่ส่ำนี้หนึ่งเด้ จักบ่ล่ะ มันยังแต่กิเลสเจ้าของเอง ยังแต่โลภโกรธหลงของเจ้าของเอง จำเป็นต้องละโลภโกรธหลงนี้ออก อันอื่นๆ บ่มีปัญหาแล้วแหละ เห็นบ่ล่ะ หลายๆ อย่างที่เฮาสัมผัสได้นั่นน่ะ ก็มีอยู่ แม่นบ่ ยายศิลป์ เจ้าเคยเหม็นอยู่บ่ เหม็นเน่าแห้ง เคยเหม็นกลิ่นเน่าแห้ง เคยเหม็นอยู่แม่นบ่ กลิ่นเน่าแห้งนี่หยังแหละเขานี่ เทียบกลิ่นว่า มันสิเป็นคือของเน่า แต่ว่าเป็นกลิ่นแห้งๆ นั่นนะ นั่นแหละ แล้วเพราะว่าบุญอันใดที่ผู้ข้าเฮ็ดมา ขอให้พวกผู้นี้ได้บุญนำเด้อ คิดส่ำนี้มันก็หายแล้ว นั่นแหละ บ่ต้องมีพิธีหยังมากดอก นึกถึงบุญแล้วอุทิศออกไป นั่นน่ะ เป็นจั่งซั้น นั่น บางทีเฮาก็ได้กลิ่นหอมเด้บัดนี้เนาะ มีกลิ่นหอมมา คือว่าผู้ใดใส่น้ำหอมวะ หั่นนะ ก็หาเรื่องด่าคนไปนำซื่อ เพราะว่าอีบูดมันสิมักใส่เด้ซะ ถ้ามันเวลามันบ่ใส่ก็ใส่เบรก เห็นบ่ล่ะ ยามมื้อเช้าเหี่ยวแต่เซฟออกมา โอ้ วายวะ แม่นอีหยัง ตะกี้หาปูนมาฉาบทาไว้ ไปบิณฑบาต อยู่วันผีออกมาเด้อซั่น เพิ่นบ่ได้แต่งหน้าเด้อซั่นเนาะ ขุมตากะแหล่ๆ ดำๆ หยุมๆ มันสิเป็นหยุมๆ เขาหรอก ลำขอบตา แซกแวกออกมาเลย วาย มันนึง แม่นอยู่บ่วะ โอ้ย นั่นแหละ ของแท้ เป็นจั่งซั้น สบายทาน สาธุ